만들기를 할 거예요. 그래서 지난주에 이어서 나무를 동그랗게 만든 다음에 다 만들고 나서 모양을 만들 건데 샤펜필의 모양은 여러분들이 다 디자인을 해서 새롭게 만드는 거예요. 근데 각자 디자인을 할 때 주의할 점 하나가 이 샤프에는 클립이 있죠. 이 클립을 어떻게 할 것인가를 결정을 해야 돼요. 여러분들이 클립을 쓸 건지 안 쓸 건지.